สวัสดีจ้า พบพ้อกันเช่นเดิมเช่นเคยกับผมกับช่องของผู้เฒ่าพากินแชนแนล เมนูมื้อนี้ค่ะ ผ่ากุ้งจ้ะ จวดๆ จ้ะ จ้ะ อีดีทอดกะทิแตงไทยจ้ะ แกงผักก็คือ แกงผักกรอบ มา มา พี่น้อง มา มา แซ่บๆ นำกัน ลงมือเลย ลงมือ แซ่บๆ กันพี่น้อง จวดผ่ากุ้งมา แล้ว โอ้ พี่น้อง ผ่ากุ้งตัวยังไง เอากินซ่ำนี้ก็พอละ ใส่ให้ได้ หรอ พอแล้วครับ เข้ากันครับ ปาดกรอบ สะระแหน่ห่อ โอ้ งามครับ เหมือนเฮาบ่กินใส่น้ำปลา เฮากินผ่า ทำยังไง ปิ้งเนาะ ห่อเครื่องหลายจังแซ่บว่ะ สุดยอด หอมใบสะระแหน่ขึ้นจวดเลย ขึ้นหลังหัวเนาะ ครับ อีดีทอดตัวไข่ ซื้อมาทอดกินเอง อย่างมันหอม เนาะ มันดึก ถ้าใส่ใบมะกรูด เฮาก็กินได้พี่น้อง ทอดกรอบๆ ครับ เข้ากัน ทอดที่ดินต้องใส่อยู่แล้วใบมะกรูด เบิดเนาะ เข้ากันไปเนาะ แซ่บๆ สองผู้เฒ่าครับ มา มา มีหลายอยู่จ้ะ แซ่บๆ พี่น้อง ห่อ บ่ได้ทอดบักพริกใส่นำ หอม จัดจ้านหอม เป็นเมนูเรียกน้ำย่อยก็ได้ กินกับข้าวก็แซ่บเนาะ สองอย่างเลย แบบ เหมือนคือตะกี้เขาเลยพี่น้องเอ้ย ลมหนาวก็บ่เห็นมาจักเทื่อ มิดจีดี ความจริงลมหนาวน่าสิมาแล้วเนาะ หอมหัวข่า ตะไคร้ หอมตะไคร้ ผ่ากุ้งก็ใส่ตะไคร้ด้วยจ้ะ หอม เดี๋ยวเลย หอมหลัง ห่อสะระแหน่ลงไปแซ่บ ครับ ผมบ่มเนาะ คำบักโตเนาะ พอดีอ่ะ โตบ่ต้องใหญ่มาก โตบ่ใหญ่ มันหลวมปาก โตใหญ่หลายก็ยาก แซ่บๆ พี่น้อง ใบมะกรูดทอด มันก็กินอีก มา เด้อ ตัวเด็ดหน่อย ฮ้อนท้องวับๆ จวดจ้าด บ่ เป็นเมนูเรียกเหงื่อ น้ำย่อย โอ้ ย่อย มา มาบ้านมอง สุดท้าย เมียงาม นะครับ งามบ่ครับ ลองว่าบ่งามเบิ่ง บ่ได้กินข้าวอะ งามเสมอ ว่าซั่น งามไปเบิด คำสุดท้ายค่ะนะ เผ็ดเนาะ สิว่างาม แต่ตอนฮักกันแต่น้อยๆ ก็บ่แม่นเนาะพี่น้อง เฒ่ามาสิว่าบ่งามก็บ่แม่นเด้เนาะ ภรรยา โอ้ย ยอดพี่น้อง เลิศหอ หยวกหวานเข้ามา เนาะ ของหวานเนาะ เด็ด พริกแตงไทยพี่น้อง นะ พบไปเลย พริกแตงไทย ถั่วดำ อรรถรสอีกอย่างหนึ่งเนาะ หวาน หวานหอม ยังยำตัวกรุบๆ นั่น นี่ครับ กินแปลกไหม แตงไทยถั่วดำ นัวครับ ได้ทั้งสองอย่างครับ ครับ ถือว่าอยู่ครับ แซ่บเลยมื้อ มีแฮงคัก โอ้ย แซ่บๆ นำกันคือเก่าแล้วพี่น้อง นำเลย สองเฒ่าก็จัดตามที่เห็นนี่เนาะพี่น้องเนาะ ก็อิ่มๆ แซ่บๆ นำกันครับ ผมก็ขอขอบคุณเอฟซีผู้ที่เข้ามาติดตามรับชมเนาะ ช่องสองผู้เฒ่าพากินแชนแนล ขอขอบคุณไว้แล้วกันนี่ครับผม ฝากกดไลค์กดแชร์กดซับสไครบ์กดกระดิ่งแจ้งเตือน เพื่อบ่พลาดคลิปใหม่ๆ จากของช่องสองผู้เฒ่าเนาะพี่น้องเนาะ ครับ อีพีนี้ก็แซ่บๆ นำกันครับผม ปิดอีพีนี้ไว้ส่ำนี้เนาะพี่น้องเนาะ พบพ้อกันอีพีหน้าครับผม สวัสดีครับ สวัสดีจ้า